소액 경매로 아파트 낙팔에 성공하려면 이 세 가지 조건의 경매 물건을 찾으세요. 첫 번째, 매물이 귀해야 해요. 매물이 부족한 지역은 매물이 나오면 빠르게 매도가 됩니다. 그만큼 낙찰 후 빠르게 매도해서 수익을 낼 수 있습니다. 두 번째, 전세 매물이 없는 단지를 찾으세요. 전세 물량이 없으면 사람들은 매매로 눈을 돌리게 됩니다. 이런 지역의 경매 물건을 낙찰받으면 단기 매도로 수익을 낼 수 있습니다. 세 번째, 부동산 하락장에서도 거래가 꾸준히 되는 곳을 찾으세요. 부동산 시장이 얼어붙어도 꾸준히 거래가 일어난다는 건 실수요자들이 선호하는 곳입니다. 소액 경매로 낙찰받고 팔고 낙팔에 성공하려면 이 세 가지 요소를 꼭 기억하시고 성공 투자하시길 바랄게요. 오늘도 세연생과 함께 한 걸음 성장해요.